นะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สะปะทัสสินา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ ทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โห รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยเดชานุภาพของพระพุทธ พระธรรม พระสงฆ์ บทสวดสาธยายมนต์อันศักดิ์สิทธิ์ จิตตั้งเป็นสมาธิ อาตมาภาพขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์ท่าน จงหายจากอาการพระประชวร ขอให้พระองค์มีสุขภาพพลามัยกายและใจแข็งแรงดุจดั้งเดิม ขอให้พระองค์มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร ได้ประกาศตักเตื๋อน อย่าชะล่าใจ๋ ฝนยังมีอยู่ ลมยังมีอยู่ อำเภอแม่สายนั่นน่ะ น้ำยังท่วมอยู่บ่าเดี่ยวนี้ เข้ามาเนี่ย เถิงหัวเข่าปู้นเนี่ย เมื่อวันสองวัน บางตี้ก็ซ้ำเติมไปสองสามรอบ บางแห่งก็น้ำลดเหลือก้าขี้เป๊อะ เหม็นตึ๊เหม็นตึง บางตี้นั้นก็เข้าสู่สภาวะปกติ ตั้งแต่ตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ วัดหนองตองใก้เคียงบ่มีรายงานฝนตก พายุหรือลมก็อยู่ต๋ามปกติ แต่อากาศก็ฮ้อนอบอ้าวอยู่ ตะวานี้ฉันข้าวงายแล้ว ตุ๊เจ้าก็ได้รับนิมนต์ไปวัดบ้านฟ่อนหรือวุฒิราช อันเป๋นวัดของหลวงปู่ดวงดียะติโก ลูกศิษย์ลูกหาต้านเจ้าอาวาส ตลอดตุ๊เจ้าศรัทธาเปิ้นจัดงานวันกตัญญู นึกเถิงพระคุณของหลวงปู่กตเวทิตา ทดแทนพระคุณ หลวงปู่ครูบาเจ้าดวงดีนี่ญาติโยม เปิ้นมรณภาพไปได้ 4 ปี๋ละ เมื่ออั้นอายุได้ 106 ปี๋ มาเถิงเมื่อตะวันวานี้ หลวงปู่ถ้าบ่ต๋ายจะมีอายุได้ 110 ปี๋ อายุหลวงปู่ได้ 110 ปี๋ เลขตี้วัดก็ 110 นะ เลขตี้วัด 110 หลวงปู่อายุได้ 110 ปี๋ เมื่อเปิ้นต๋ายอายุได้ 106 ปี๋ ต๋ายมาแล้ว 4 ปี๋ วัดเลขตี้ 110 หลวงปู่ก็อายุได้ 110 ก็ตุ๊เจ้าเปิ้นก็มีก๋านสืบอุราจะต๋ากั๋น โอ้ คนนักเน่อ คนนัก คนนักแต๊ๆ นะ ลูกศิษย์ลูกหา ต่างจังหวัด ต่างอำเภอ ก็มานัก นั่นคือบารมีของหลวงปู่นะ บารมีของหลวงปู่ และตุ๊เจ้าก็สืบทอดมาด้วยดี ญาติโยมต้านตังหลาย สืบจะต๋ากั๋นเรียบร้อย เปิ้นก็ถวายวัตถุปัจจัยไทยธรรม อาตมาก็เตสนาธรรมเมืองอยู่พุ้น จื้อว่านิพพานสูตร หื้อปอนอะหยังเปิ้นเรียบร้อย ก็ฉันเพลกั๋น ก็นั่งอู้นั่งจ๋ากับตุ๊เจ้าตังหลายหลายๆ ต๋น ก็ก๋านสอบธรรมเฮาก็ผ่านไปด้วยดีเนาะ เพราะความสมัครสมานสามัคคีเป๋นน้ำนึ่งใจ๋เดียวกั๋น คณะสงฆ์ คณะสงฆ์หางดงเนี่ย บ่เกยผิด บ่เกยเถียง บ่เกยบาดหมางหยังกั๋นใดๆ ตังสิ้น เรียกว่าประชุมแล้วเอาจะใดก็เอาจะนั้น ไม่มีก๋านขัดใจ๋ขัดข้อง แต่ว่าต้องทำหื้อถูกต้อง อันนี้เป๋นหลักสำคัญ ฉันเพลแล้วอาตมาก็กลับมาวัด พอดีเจ้าหน้าตี้ตางสำนักพุทธ ฝ่ายตี้เปิ้นจะจัดก๋านเกี่ยวกับงานพระราชทานเพลิงศพ ก๋านสรงน้ำศพ ก๋านเอี้ย เปิ้นก็ได้ของขวัญมา ก็มามอบหื้อ จะไว้แจกไว้จ่ายหื้อแก่ญาติแก่โยม มีรองเท้านะ มันก็ 400 กล่อง กล่องในสามกู้ อันนี้ก็จะไปแจกต๋ามตี้เปิ้นน้ำท่วม แล้วก็มีผงซัก ผ้าเนาะ อีก 40 ก่อง อันนี้ก็จะกระจายไปในอำเภอหางดง โอ้ ข่าวว่าสารภี สันป่าตองได้หมด อำเภอเมืองก็ได้นะ ก็จะนำไปกระจายไปหื้อแก่ละวัด แต่ละวัดตี้น้ำท่วม แจกหื้อศรัทธาวันพูกเมื่อเจ๊านะ วันเนี้ยตุ๊เจ้าไปจัดแจง ญาติโยม อุณหภูมิตะวานี้34 องศา แต่ปัจจุบันนี้ก็20 องศาต๋ามปกติ ด้านสุขภาพอาตมาภาพก็ปกติดี แต่เจ็บเขี้ยวน้อยๆ เนี่ย เขี้ยวมันห่างอะ แต่วันนั้นไปฉันหยัง ดูเหมือนเกี่ยวกับบักกล้วยก๋านะ แล้วไปเม็ดมันน่ะไปขบใส่ปะต๊อ อันถ้าอย่างนี้กับเหงือกก็เลยปวดนะ ก็ฉันยาแก้ปวดเนี่ย ญาติโยมป้อออกแม่ออกต้านตังหลาย ชีวิตของคนเฮาเนี่ยตี้อยู่ตวยกั๋นเป๋นคู่สามีภรรยานั้นน่ะ อาตมาก็อยากขอเตือนไว้ว่า เฮาเป๋นสามีภรรยา เป๋นผัวเป๋นเมียกั๋นนั้น ก็ขอหื้อกึ๊ดว่าเฮาเป๋นคู่ตุ๊กข์คู่ยากคู่สุข อยู่ตวยกั๋นมา มีหยังเล็กน้อยก็หื้ออภัยซึ่งกั๋นและกั๋น อยู่หื้อเต้าเฒ่าเต้าต๋ายจากกั๋น มันมีใผตี้อยู่ใก้ชิดเฮาเน่อ ถ้าเฒ่าแก่ไปแล้วนะ มีใผอยู่ใก้ชิดเน่อ ลูกผมก็มีเหรอ แม่นน่ะ ลูกก็มี ได้ลูกดีก็ดีไป แต่ได้ลูกบ่าละก็ลำบาก เขาก็ต้องไปสร้างครอบครัว ไปอยู่บ้านผัวบ้านเมียเขา ไปทำก๋านทำงานอยู่ต่างจังหวัดต่างอำเภอเอี้ย ถ้าเฮาอยู่คนเดียวเอี้ย โอ้ มันลำบากนะ ลำบาก ฉะนั้นถ้าอยู่ตวยกั๋น ผัวกับเมียเนี่ย ญาติโยม มันเป๋นคู่กึ๊ดคู่นอน ปรับทุกข์ปรับอะหยังกั๋นได้ อู้จ๋ากั๋นได้ ป้อมันแม่มันก็อยากกิ๋นหยังเอี้ย ป้อเขาอยากกิ๋นหยังก็ วันพูกแม่จะออกไปซื้อนะ จะมาแก๋ง จะมาผัด จะมาคั่ว จะใยก็ได้ มันอู้กั๋นม่วนนะ มันอู้กั๋นม่วน ระหว่างสามีภรรยา มันจะไปมีลูกเต้าคนไหนตี้มานอนตวยป้อตวยแม่ มันมีลูก เขาก็นอนตี้คนเดียวเขาอะ เขามีครอบครัวก็ไปอยู่กับครอบครัวเขา เวลาเจ็บเป๋นเย็นอุ่นขึ้นมาอะ ปอดึกปอดื่นเนี่ย แม่ ป้อบ่ค่อยสบายนะ ป้อเจ็บต๊องนะ ป้อเป๋นนั้น ป้อเป๋นนี้ โอ้ บ่ไหวละ ต้องโทรไปบอกละอ่อนละว่าป้อบ่สบาย เขามาซ้ำอยู่ต่างจังหวัด เตื้อมันจะมาเนี่ยวิ่งรถ เป๋นบ่ฮู้กี่ชั่วโมงปู้น นั้นก็ดีบ่ดีมาตันสักกำ เขาไปหั้นแล้วเนี่ย สามีภรรยามาอยู่ตวยกั๋น อู้กั๋นเนี่ย โอ้ ข้าบ่สบายเน่อ ป้อเน่อ แม่เน่อ เอาไป ป้อไปหาหมอ ไปหาหมอ รถยนต์มีคัน ปากั๋นไปละ ส่งกั๋นได้ แม่นก่อ มันส่งกั๋นได้ หรือบ่อั้นบ่มีรถบ่มีลา มีเปื้อนมิตรสหายอันดีอยู่ใก้ เออ เขาไปส่งอันป้อละอ่อนกำบ่ บ่ค่อยสบาย เอา ได้ก่ะครับ ได้ก่ะครับ เนี่ย มิตรแต๊สหายแต๊ มันจะฮู้เมื่อยามเจ็บไข้ได้เป๋น เปิ้งปะอาศัยกั๋นได้ ยามตุ๊กข์ยากอับจ๋น เรื่องมีเรื่องมีราว ก็เปิ้งปะกั๋นได้ อันมิตรกิ๋นเนี่ยปะเลอะเน่อ เปื้อนกิ๋นนั่นนะ เอา หาง่าย แต่เปื้อนจะต๋ายร่วมกั๋นนี้จึงหายาก ฉะนั้นฮักษาน้ำจิตน้ำใจ๋กั๋นไว้เน่อ ปี้น้องจาวบ้านอยู่แมะกั๋น หื้อได้เปิ้งได้อิงกั๋น สามีภรรยาเนี่ย มันเหลืออะหยังก่อนะ เฮาบ่สบาย ปกลุกปก นั่งสุมาเต๊อะ ขี้เยี่ยวก็ล้างหื้อ เจ็ดหื้อ เปลี่ยนผ้าเปลี่ยนครัวหื้อ ป้อนข้าวป้อนน้ำ เอายาหื้อกิ๋นเนี่ย นอนเฝ้าอยู่ฮะ ป้อยังบ่หลับ ป้อหลับเต๊อะ เออ ข้าไปหลับได้ใย สูบ่สบาย ข้าบ่หลับ แม่หลับเหีย หลับ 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 ข้าจะเฝ้า ถ้าป้อจายบ่สบาย หลับเหียเน่อป้อเน่อ แม่จะเฝ้าเนี่ย โอ้ มันสุดยอด ฉะนั้นขออยู่ด้วยกั๋นด้วยความสุข มีทรัพย์สมบัติปอสมควร มีเงินมีทอง เก็บไว้เน่อ อันนั้นน่ะ อยู่อย่างหื้อมีคุณค่า อยู่อย่างหื้อมีศักดิ์ศรี ถ้าลูกเต้าอยู่ตวยดีกะ นะ ได้อยู่กับแม่ อยู่กับป้อ ป้อต๋ายก็ลูกอยู่ตวย แม่ต๋ายก็ป้ออยู่ตวยป้อเนี่ย ดูแลกั๋นเนี่ย ญาติโยม มันจะดี แต่มันก็หายากนะ ใผได้ลูกเต้าอยู่ตวยนี่ โอ้ น่าบุญแต๊ๆ เน่อ น่าบุญแต๊ๆ อันนี้ลูกไปอยู่ไก๋ ซะบ่ค่อยผ่อค่อยกอยเหีย เดี๋ยวก็โทรไปหาเนาะ โอ้ บ่ถ้าโทรมา บ่ว่างนะ บ่ว่าง ถ้าว่างจะโทรไปหา บ่โทร เป๋นบ่ฮู้กี่เดือน วันนึ่งบ่โทรมาสักกำเนี่ย ลองกึ๊ดดูดีๆ ลอ มันโทรมาตึงวันก็ได้ลอ มันโทรไปหาคนอื่นมันยังโทรได้ แม่นก่อ ฉะนั้นเป๋นสามีภรรยาขอถนอมน้ำจิตน้ำใจ๋กั๋นเน่อ ในแต่ก่อนยังมีพระโอรสของพระเจ้าแผ่นดินต๋นนึ่ง จื้อว่าพระเจ้าพรหมทัต ลูกเปิ้นจื้อว่าพระโสติเสน ก็มีเมียจื้อว่าสัมภุรา มีรูปร่างหน้าต๋า โอ้ อย่างเตวดาเนี่ย ต่อมาพระโสติเสนเนี่ยเกิดเป๋นโรคเรื้อนนะ ได้หนีไปฮักษาอยู่ในป่า พระนางสัมภุราเนี่ยก็ตวยออกไปปฏิบัติดู ขนาดเป๋นโรคเรื้อนนะ คนอื่นไปนะ แต่เมียไปตวยนะ ไปดูแลนะ เมื่อหายจากโรคแล้วก็กลับมาบ้านมาเมือง พญาเนี่ย โสติเสนนี่ลืมนางสัมภุราเหีย มัวไปหลงนางนาฏสนมคนอื่นๆ ป้อจึงได้สอนหื้อฮู้ว่า พระนางสัมภุราเนี่ยเป๋นเมียตี้หายากตี้สุด ยามเจ็บเป๋นก็ดูแลฮักษา ยามตุ๊กข์ยาก ยามมีปัญหาก็เป๋นตี้ปรึกษาได้ พระเจ้าโสติเสนก็นึกเถิงความหลังได้ ก็ขอโต้ษนะ ขอโต้ษขอโพย เนี่ย ญาติโยมตังหลาย มันตึงสู้คนตี้อยู่ใก้ชิดบ่ได้เน่อ อันนี้ตุ๊เจ้าหนองตองขอฝากไว้กับญาติกับโยม คืนนี้เอาปะกั๋นตี้บ้านเปียงเนาะ บ้านเปียงสันป่าตองนะ เมินล้ำได้ปบได้ปะกั๋นเนาะ ไปตึงเตสน์ ไปตึงสวดเน่อ แล้วคืนวันตี้ 18 เฮาก็จะปะกั๋นตี้วัดต้นเนื้อ วัดเทพประสิทธิ์หางดงเน่อ น้องของสาธุเจ้าพระครูวัดท้าวบุญเรืองเปิ้นต๋าย เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง โจคดีเน่อ โจคดีเน่อ